ปลากับกบแม่ ปลากับกบ อาศัยปูไข่ กบแม่ โอ้ พุ้นว่ามันแล่นไปพุ้น โอ้ ปลาเพ่งขึ้นถึง พ่อ มันตื่นเฮา อย่าปากหลาย มาใส่ปูไข่ครับ จุ่มมาใส่ เอาตุ่มมาใส่ปลากังก็ได้เลยนี่ โอ้ พวกนี้แหละครับ ปลากังจะมากินไว้ก่อน บ่เป็นหยัง นี่ มา เอาใส่ก่อนวันนี้ ปิ้งแรกครับ ใส่ไว้ก่อน โอ้ มันได้ยาวไง ใส่ไว้สักก่อน ไปจังมายามครับ แพนด้าสิใส่บ่ ใส่หม่องใด เสียบไว้เลยนี่ เสียบไว้ใส่ เสียบนั่นแหละ เสียบไว้ใส่เข้าไป เออ เสียบแน่น ๆ เออ ไปการได้ใช่ไหม ให้น้ำ โอเค พอแล้ว ให้มันลงไปจูอันนั้นพร้อม เออ ให้ไก่ลงไปจูดิน เออ นั่นล่ะ ไปการแล้ว ไป ใส่หลังไปเรื่อย เอาเบิ่งเขาเป็นดาวมันสิกินบ่ กินเบิ่ง เขามันได้กินกันมีนกับมา ก็ได้กิน ไป พ่อ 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 พ่อมี ใส่ได้หลายหม่องเลยครับ แน่นอน ใส่ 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 พ่อ ใส่มันหลาย พ่อมาใส่ ได้บ่ฮะ น้ำหมด น้ำตก เห็นแล้ว นั่นแหละ น่าเห็นโตอีกกระปู น่าเห็นโตอีกกระปู ใช่ ตัวใหญ่อยู่บ่ อ่ะ ใส่ลงมาอีกครับ ก้อนหิน นี่บ่ เอาดอนนี่เลยบ่ อ่ะ เอาไปใส่อีก อ่ะ ใส่ใด นั่นมันก้อนหินที่น้อยพุ่งไปนั่น บ่ พุ่นไปแล้วนั่น ก้อนหินคือว่ากันทางข้าง เออ อ่ะ นำไปเบิ่งน้ำแพนด้าครับ นี่บ่ เออ นั่นแหละครับ ก้อนหินก็นั่นแหละทิ้งไว้ คือบ่มื้อนี้ เออ ตัวนั้นแหละครับ ทิ้งไว้น่ะ ตัวเก่า เขาเข้าเลย ทิ้งไว้ เขาสิบ่มายามของเฮาใช่บ่ ใครสิมายามนี่ ใครสิขึ้นมานี่เนาะ ปีนก้อนหินนะคนอีก เอาไปนำเลย ไม่เห็นยากเลย ใส่ไว้นี่อีกอันหนึ่งครับ อันนี้เข้าไปเลย ไป ซ้ำ กลับไปยามครับ พาไปกลนกิโลได้ป่ะนี่ ขนาดกับแม่พาไปกลนกิโลครับ ย่างก่อนแล้วเพิ่น ไป ระหว่างนี้มากลนกิโลซะก่อนครับ เห็นแล้วคุยหนึ่ง คุยใหญ่เลยครับนี่ ลุ้นว่าสิได้จักโตครับ แต่ทรงคือบ่พี่น้องว่า อาจสิบ่ต่ำกว่าสอง ผมว่าเด้นี่ จังใดก็ต้องลุ้นครับ ไป กลนก่อน กลนกิโลครับอันนี้ ขนาดได้จักโตแล้ววะ ได้แล้ว อยู่ไส ในของ ของนะ ได้จักโตแล้ว จัก คือว่าจักซั่น เอาได้แล้วมันบอก ได้แล้วคือว่าจัก ตัวหนึ่ง ใช่ไหม ตัวหนึ่ง สองหู เดี๋ยวแยกสองหูออก พ่อได้หลายตัวแล้วบ่ หาเบิ่งไว้ให้ก่อนดิ เฮ้ย ดี เห็นเลย เราอยากได้ ได้แล้วครับ โอ้ ตัวแม่ แน่ ว่าตัว บ่ต่ำกว่าสอง อันนี้หูตัวเถิกครับ ได้ตัวแม่ก่อนแหละ อ่ะ แค่นี้ เอาไปไว้ กลนอีกครับ เด้ บอกแล้วบ่ต่ำกว่าสอง ว่าฮู้นี่ ได้สองอีหลีครับ เอาไว้ ไป สองโตฮู้นี่ ไป หาขุยใหม่บัดนี้ ให้ได้โชว์ฝีมือว่าซั่น พุ้น พุ้นหนึ่ง เออ ขุยนะ อู้ ขุยนะ ขุยใหญ่ฮะ เมื่อกี้ก็ขุยนะ ขุยใหญ่ส่ำนี่ล่ะ บ่ เออ โชว์ฝีมือขุยนี่ก่อน น่าบ่เห็น ถากออก นี่เด้ ถากออกเห็นฮูแล้วก็ก่นนำบัดนี้ ถากออกซะก่อน เฮ้ย เนี่ย กินนู่นหน่อย ละ ถากออกซั่นละ นี่ นี่ เฮ้ย เอา เก็บเลย เห็นแหละ อี๋ ก็ได้เร็วเถอะว่า คน 2 บาทก็ได้แล้ว โอ้ย ได้ นี่ ว้า มันอยากให้แพนด้าได้เฮ้ย คน 2 บาทก็ได้ เอา จับแน่นๆ แล้วขาหลุดเด้ ไป ไปไว้ ใส่ของไว้ปะ พึ่งเทื่อมันมีอีกก่อน เออ สิจับถ่า ใส่สิมีอีกอยู่บ่เดี๋ยวนี้ คนหนึ่งสิ คอยถากออกเทิงๆ ไหมล่ะ ถากตั้งเทิงเลย เออ จั่งซั่นล่ะ เทือนอยู่สองเนาะ บ่มีดอก แล้วบดจอย บ่มี แล้วบดจอย ไป ได้เดี๋ยวนี้ รุ่นขุยนี่ครับ นี่น้อยๆ ตื่นแน่นอนเอา อี มา สองเด้อ เออ บ่ฮอดสองดอก เชื่อน่ะ บ่ฮอดสองแน่นอน อาจสิบ่ฮอด ตัวเดียวก็สิมีบ่ มา มีบ่ฮอดสองดอก ลุ้น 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 เชื่อฝีมือแล้วนะ เอาแล้ว อันเด้ มีฮอดสองฮูตัวน่ะ บ่มี โอ้ ยับออก มันมีสองฮูเลยนั่น ยับออกเลย ของแต่ก็มีเด้ เออ เอ้ย สับจ้อย อี้ ฮอดแล้วครับ ฮอดแล้ว ฮอดแล้ว จะเบิ่งฮูของเธอมัน มา คือสิเก่งแท้ มา เออ เออ ฮอดปะเนาะสอง แต้ว ว้าย ตัวเดียว ตัวเดียวครับ แต่ว่าอยู่ตื่นนี่เด้อ พ่อ เส้นยาวแท้ เด้ แม่นบ่ล่ะ แม่น เด้ อุชิม นี่ โซ่ โซ่เฮา นี่ดิ อยู่สอง สอง อยู่นำกัน สอง ว้าว ตัวแม่ครับ นี่เด้ โซ่สองเฮา โซ่สอง นี่ ตัวผู้กับตัวแม่ ไป ไปไว้ อ่ะ ไปแล้วครับ งามครับจอย ดีกูดีร้าย ดีกูดีร้าย ซ่องคลองมานี่ ดีดีร้าย น้องขับขึ้นมาหาอะไรดิ อ่ะ ดีขึ้นดาดีร้ายจนดาซับขี้แตกเลย อ่ะ โอ้ อ่ะ ขึ้นดาได้ ฮอดเลยเนาะ หลายเติบเลยครับ ไป ฮอดสาม ไปยามมันนั่นเด้วันนี้ เตรียมไปไว้แล้วก่อน ไปยามปูค่ายเด้ครับวันนี้ เตรียมไปไว้แล้วก่อน โดนเติบแล้ว ยามปูค่าย มายามครับ มายาม แต่ปลากั้งแท้อันนี้ โอ้ย มีแต่ปลากั้งมากินครับ อีกระปูบ่มีเลย ปาดครับ หลังนี่กับปลากั้ง เดี๋ยวผมสิไปตั้งกล้องเด้อ ตั้งกล้องถ่า หาเบิ่งนะครับ เปลี่ยนแผนครับ เปลี่ยนแผน สิลองใส่ปลากังเบิ่งครับ อันนี้เอาอันนั้นมาอีกอันหนึ่ง นี่อีกอันหนึ่ง โครงไก่ ใส่ขนาดนั้น เดี๋ยวไปใส่ อยู่แจพุ้นไหม เปลี่ยนแผนครับวันนี้ ใส่เอาปลากังนี่วันนี้ เอาที่จริง มันใส่เอาหยังที่จริง ใส่เอากบ โอ้ สิลองครับ เอานี่บ่ เอาซ้ำนี่บ่ซัน ซ้ำนี่เบิ่งก็ได้ เอาใส่หนองนั่นกันเลยก็ได้ คือบ่ล่ะ สิคือนี่นะ ใส่บ่ล่ะครับ เก็บของมาใส่ เพิ่นมีหม่องเสียบอยู่เนาะ โอ้ จังซี่บ่ ก็บ่เป็นเนาะ สิคือยังไง เอามือเฮืองเฮามือแม่นบ่ เขาบอก เอามือเฮืองเฮาแม่นบ่ ใส่ครับ เอามือเฮืองเฮามือแบบนี้แม่นบ่ ใส่ปลากัง พ่อได้บ่ เคยเป็นอยู่บ่ แผนสองครับ ปลามันสิบ่ลอยออกอะ แผนสอง อ่ะ มันสนิทเลย อ่ะ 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 อ๋อ ตัวแรกครับ ปูตัวแรกเข้า รอดแล้ว อ่ะ ตัวปูครับ ปูตัวแรก ตัวเดียวนี่ ระวังนะไอ้นี่เด้อ ใหญ่เลย อ่ะ บ่ฟ้าวละเฮา ได้ตัวเดียวอย่าว่าได้ล่ะ หลังด้านนี่ล่ะใส่ เดี๋ยวมาเนาะ บ่แม่น ไปพามา เอาไหม เอา เดี๋ยว อันนั้นบ่เห็นมันไปก่อนเนี่ย ได้สองครับ ว่าหั่นละ กำลัง กำลัง ไปฟ้าวย่างไปก่อนเด้อ ไปเบิ่ง ไปเบิ่งใส่เจ้าของจำหม่องใส่บ่ได้ ได้อีกแล้วสองครับ นี่ นี่เห็นบ่ เออ แต่เพิ่มอีกแล้วครับ นะ แต่มีหวังแล้ว เพราะได้ตื่นเต้นย้อนแล้ว สามตัว อีกตัวหนึ่งครับ ใส่แพนด้าจับเด้อ อีกตัวหนึ่งมันไปข้างในอยู่นั่นน่ะเห็น อ่ะ จับข้างหลังมัน มันเป็นหยังนี่ อ่ะ เร็วๆ จับเอา จับไปใส่ถุงแยง จับเขาด้านหลังไหม กำ กำอัน กำ บ่ กำไหม กำ กำเลย กำ กำขาโป้งอะไรพร้อม จังสี่ไหม กำจังสี่ไหม เออ เออ นั่นละ เออ เอาไปใส่ถุงแยงบ่นี่ ไป ใส่ไว้ไป รอดแล้วครับ รอดแล้ว รอดแล้ว รอดแล้วมื้อนี้ แฮงลุ้นอยู่ สิได้ให้พี่น้องเบิ่งบ่เนาะ พี่ครับ พี่ครับ เพิ่นคาบออกมาเลยวะ ว้าว ไงเลยครับพี่น้อง เห็นว่าอยู่หม่องใดเอา อ๋อ รุ่นจัมโบ้เลย อ่ะ เอาไว้ เอาไว้ ใหญ่อยู่ นี่ คาบมากินน้ำโคกก็ได้ ต้องเป็นปูแน่นอน อ่ะ แม่นอีหลี ได้แล้วครับ เด้ คาบไม้ขึ้นมาพี้เลยว่ะ เดี๋ยวเขาได้แล้วค่ะ นับแล้วบ่ จักตัวละ เดี๋ยวสาม เนี่ยห้าตัว สรุปผลงานครับ ได้อยู่เด้อ ได้หกตัว ได้หกก็ถือไว้ไม่ได้ หกตัว เอาไปใส่ สาม สี่ ห้า หก ไปใส่พุ่นบ่ ไปล้างอีกนะ ได้หกตัวครับ ก็ได้หน่อยค่ะ โอ้ ช่วยหาได้เด้อนี่ เอาไปหน่อยๆ ได้นี่ อ่ะ ไปกี้กินเฮา ข้าวเที่ยง อยากใส่ไข่คือบ่แห่งเฮ็ดทำกินมื้อนั้นนะ ไข่เนี่ยพ่นก็มี อยู่เถียงหั่นเด้ ไป นั่งเซาเมื่อยครับ ยามรอบสอง รอบสองมาเลย ยามตุ่มพร้อม ยามตุ่มปลา ปลาอิหยังเกาะ ปลากั้ง ปลาค่อกั้ง ยามตุ่มปลาค่อกั้งพร้อมครับ ไป นั่งเซาเมื่อย รอบสองครับ รอบสอง ยามรอบสองวันนี้ เห็นแล้ว เห็นแล้ว เห็นแล้วอยู่พุ่น เห็นแล้วอยู่พุ่น จับครับ จับ เนี่ย เนี่ย คาบนี้จ้อย คาตานี่แหละ คาบนี้ ใครแต่มันบ่ว่างครับ ยังติดใจนะ ตัวบ่แม่นอันนี้บ่ มันคาบนี้นะ บ่ บ่แม่นอันนี้ อันนี้มาใส่ไหมอันนี้ นี่ได้แล้วครับ ตัวเหี้ยวได้ ตัวที่เจ็ดอันนี้ ตัวที่เจ็ดครับ บ่เข้าครับ บ่คือ บ่คือใส่ตุ่ม ยามมื้อเว็นนี่ ใส่ตุ่มโครงไก่นี่ บ่คือ ไป กลับเมือ ทดลองครับ อันนี้ก็บ่เคยคือกัน กลับมาเถียง แม่แพนด้าขุดกิโลถ่า อันนี้กิโลเฮาไปขุดบ่นี่แพนด้า จักแม่สิฟ้าวเฮ็ดหยัง ได้ตัวละ สินับโตมันอยู่ โอ้ นับมื้อนี้ค่ำสิแล้วอยู่บ่ นับโตมันอยู่ ปาดครับกิโล ใส่นี่ค่ะ มันสิได้กิน เป็นร้อยพุ้นเด้อนี่ หลายกว่าร้อย 100 กว่าโต 100 กว่าโตพุ้นแหละ กิโล กิโลมันบ่หลายเด้อ เขาจะนับหลายที่ถุง รวมๆ ของเฮาพร้อมมันเป็น 300 200 300 เขาไม่ไปซื้อคนกิน 300 เงินยังสิได้หลายปานนี้บ่บุ สิเฮ็ดเมนูหยังแหน่ล่ะมื้อนี้แพนด้า เมนู จัก ไม่รู้จัก เขาแฮงบ่บอกน่ะ เอาเนาะ หยังแหน่บ่ ขั่วกิโลล่ะหลักๆ กับปูไข่บ่ จักเฮ็ดหยังแหน่ เอามาทอดเอาก็ได้ แล้วแต่ ทอดก็ได้ น้ำมันคลุกขึ้นมาขวดว่าไงนี่ หลายอย่าง ทอดไปซื้อมาไงกินนะ หลายเมนู สะอ่อนกิโลเนาะ หลาย แต่สะอ่อนอีหลี นี่ เรื่อง นี่ มันขุดได้ฮูละหลาย ทั้งมันตัวใหญ่ นั่นๆๆๆ มันเริ่มคอนกันเลย บ่ มันบ่ทันมีอัน เพราะมันน่าจะเด่นสามแมงครับ มันบ่ทัน ครับได้ มันบ่ทันตาย มันละอัน มาเฮาไปขุดมันละได้หมด มันยังอยู่ อันคันมันขี้โปมเขากินแล้วมันอยากเป็นฮูเป่าเด้อบาด อิหยังขี้โปมเขากิน โอ้ อันมัน ขี้เข็บเขากินนั่น มันเป็นฮูเป่าอัน มันตาย้าน ตัวแม่หลายครับ กำลังไข่พร้อมเด้เนาะช่วงนี้ กิโลกำลังไข่แซ่บครับ ได้ฮู ได้ฮอดฮูละสี่เนาะ กำลังพอดีกินแซ่บ แต่สะอ่อนบ่ครับ เดี๋ยวสิพาเบิ่งขั่วกิโลทอดกิโลวันนี้ หลายเมนูอยู่มื้อนี้ ข้าวเที่ยงมื้อนี้ มีคนฟ้าวเมือโพด ครับ ฟ้าวเมือตะขุดโพด อัน แล้วฟ้าวเมือฝานก้อยลาว กิโล โอ้ ตัวนี้ตัวใหญ่คักครับ ใหญ่คัก ว่ามันกิโลอยู่นำบ้านนี่ แนวเนี่ย ปีหนึ่งมาขุดบ่ใหญ่ปานนี้เด้ ตัวใหญ่คักพี่ นั่นแหละเป็นตาสะอ่อน เฮาจกขึ้นมาเต็มมือจุลูอยู่ อันนี้ขั่วครับ ขั่วกิโล ขี้โปม แบ่งเป็นสองเมนูครับ หลาย เมนูหนึ่งขั่ว เมนูหนึ่งทอด ทั้งทอดทั้งขั่วมัน ใส่ ช็อกโกแลต นี่ ขี้โปมตัวนี้บ่ได้ใส่นี่มันก็ โอ้ยแม่ หลายๆ ใส่บ่เบิดบ่ ใส่ลงไป บ่ ให้บักหนึ่งสองหน่วย ต้องได้ปั่น เมนูที่สอง กิโลสองเมนูครับ อันนี้ทอดครับ อันนี้แรกขั่ว อันนี้ทอด ทอดบ่แซ่บบ่ขั่ว เดี๋ยวก่อนมาตัดกิน แล้วให้มันกิน กินแต่น้ำมันแหละ แต่บ่แซ่บดอก บ่แซ่บ ได้แล้วครับ เมนูมื้อนี้ ขั่วกิโล อันนี้ขั่วบ่ อันนี้ มึงทอด อันนี้ขั่ว อันนี้ทอด อันนี้ทอด กรอบดีขนาด ซิมดูอันใดแซ่บ อันใดแซ่บ กรอบดีขนาดว่า ขั่วแซ่บ ไม่ทอดแซ่บ นี่ละแบบ บ่ได้ย่างซ้อนไม่อีกนั่นสองซ้อน อันนั้นกรอบ อันนี้ทอดแซ่บ ทอด ทอด นี่ครับ อันนี้ตำบักหุ่งครับ อันนี้ตำบักหุ่ง อันนี้อ่อม อันนกเขา อ่อมนกเขาแล้ว มันแซ่บก็แบบ อันกรอบ ๆ สิกินอันแฟนคลับ ว่าไปกินแฟนคลับมันเด้อ มันด่าหาได้ แม่นบ่ มันด่าเป็นคนหาได้ผู้เดียว นี่เนาะ นั่งครับ เอิ้นเพิ่นมากินข้าวนำครับ มันจะจ้างมากินข้าว เพิ่นกินข้าวนำแน่ กินกิโลจังซี่ กินกิโล กินกิโล กินขั่วกิโปมมาจ้าจังซี่ กินข้าวกันครับ กิโลกับกิโปมบ่คือกันบ่ อันเดียวกัน อันเดียวกัน แล้วแต่ผู้สิฮ้อง แม่นบ่ จ้า คนอยากกินงาทั้งกับ ล็อกแล้ว เริ่มไข่มันครับกับไข่ คือเอาไข่ ไข่ลูกน้องมันก็คือน้อยกระดึบ แต่ถ้าบ่กับหมากหุ่ง มันครับ ทอดแซ่บ มันกรอบ มันกรอบ เพราะว่ามันเป็นอีกคนละแบบ เลือดแบบแดง